전시리 러브코리아 저희들과 함께 해주셨습니다 여러분 진심으로 축하와 환영의 인사를 드립니다 그럼 지금부터 평화통일을 노래하는 백두할라 예술단 공연을 시작하겠습니다 사랑하는 동포형제 여러분 오늘 이렇게 만나 뵙게 되어 정말 반갑습니다 이 박수 받아주세요 홍보형으로는 형제형으로는 이렇게 만나 뵙게 되어 반갑습니다 부산과 소환수니로 부산과 소환수니로 부산과 소환수니시 고고고고고고고기야 고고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 고 한글자막 by 한효정 한글자막 by 한효정 한글자막 by 한효정